สวัสดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโป มื้อนี้พาพี่น้องมากินก้อยเห็ดขมพี่น้อง มีแต่ดอกงามๆเลยจ้ะพี่น้อง ดอกเป็นตาแซ่บ ดอกพอดีกิน พุ้นน่ะ เบิ่งแหน่พี่น้องเอ้ย ตาสะออนคักแน่ เมนูแซ่บๆเลยจ้ะมื้อนี้ เอามาฝากพี่ต้อนน้อง มา มาพี่น้อง แซ่บๆนำกัน มา บ่เว้าหลายยายห่าง ยาวคือเก่า มาพี่น้อง คำแรก ดอกไง แซ่บแฮง มีแต่ก้อยเห็ดขมมื้อนี้พี่น้อง บ่มีผักมีหญ้าดอก แซ่บ ขมอำลำ ความรู้สึกแบบว่า หยำกุ๊บกุ๊บกุ๊บ ดีไหมพี่น้อง กึดกึดกึด ละลายในปากก็ว่าได้พี่น้องเอ้ย ประมาณนี้ ของแซ่บพี่น้อง ก้อยก็แซ่บ ต้มก็แซ่บ ต้มกินไปแล้ว ก้อยมัน ยามมันเนาะพี่น้อง บ่ได้ไปเก็บเองเด้พี่น้องเอ้ย ไปพ้ออยู่ตลาด ยำดีมากๆ ยำกึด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 ดี กินเล่นเป็นกับแกล้มก็ได้ดิพี่น้อง ยำถืกฮอดขี้ดินพี่น้องเอ้ย แหงสวดเป็น ไปต่อ แมงมัน สุดท้ายพี่น้อง อาหารกินดิน กรุบกรับหนุบหนับ กรึบกรับ มันหยำดีพี่น้อง แซ่บ เอาละพี่น้องเอ้ย สำหรับมื้อนี้ก็อิ่มอีกแล้วจ้า ขอบคุณเด้อพี่น้อง ทุกการติดตาม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์ คือเก่าจ้ะพี่น้อง ผู้ใดมักคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม เป็นกำลังใจให้ช่องอีสานกินโปม ช่องน้อยๆ นี้นำเด้อ ไปพ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว